ជាបឋមខ្ញុំសូមគោរពគណៈអធិបតីជាទីគោរពសូមគោរពលោកស្រីដែលជាថ្នាក់ដឹកនាំស្ត្រីនៅតាមឃុំសង្កាត់ក្នុងខេត្តកំពង់ឆ្នាំងជាទីគោរពរាប់អានថ្ងៃនេះគឺជាឱកាសមួយដ៏ប្រសើរដើម្បីឈានទៅការបដិសបដាលស្ត្រីនៅក្នុងខេត្តកំពង់ឆ្នាំងយើងឲ្យបានយល់ដឹងអំពីដំណើររយពាន់ពន្លឺឈានទៅចូលរួមក្នុងឆាកនយោបាយរបស់គណៈបកសង្គ្រោះជាតិយើងដឹងហើយថាស្ត្រីដែលយើងបង្កើតបានមកយើងមិនសូវបានជុំគ្នាបដិសបដាលឲ្យបានយល់ដឹងដើម្បីចូលរួមក្នុងកិច្ចការនយោបាយអសកម្មនៅឡើយទេថ្ងៃនេះគឺជាឱកាសល្អអញ្ចឹងបើសិនជាយើងបានជើញមកហើយគឺថាត្រូវត្រង់ត្រាប់យកចិត្តទុកដាក់ស្ដាប់គ្រូទេសនាមពន្យល់ចែករំលែកបទពិសោធន៍ការងារដើម្បីឲ្យស្ត្រីឈានចូលទៅក្នុងហៅថាការតស៊ូមតិក្នុងការឆាកនយោបាយឲ្យបានខ្លាំងក្លាយើងដឹងហើយថាបើសិនជាស្ត្រីមិនបានចូលរួមក្នុងឆាកនយោបាយទេណាវាមិនសូវសកម្មបានទេហេតុអីយើងដឹងថាស្ត្រីនៅប្រទេសកម្ពុជាច្រើនជាងបុរសតែជាងស្ត្រីស្ត្រីមានពេលវេលានិយាយច្រើនទៅកាន់ស្ត្រីគ្នាអញ្ចឹងគេតែងតែនិយាយថាស្រីស្រីនិយាយច្រើនណាអញ្ចឹងដើម្បីឲ្យវាមានប្រយោជន៍ទៅធ្វើយ៉ាងម៉េចឲ្យការនិយាយច្រើនរបស់យើងនឹងវាមានប្រយោជន៍យើងត្រូវចេះកេងទៅរករឿងនយោបាយហើយសួរថាអូកេងយ៉ាងម៉េចទៅមានវិធីច្រើនដើម្បីកេងណាយើងដឹងថាគោលដៅចម្បងរបស់យើងគឺស្អីគោលដៅចម្បងរបស់យើងគឺគណៈបកឈ្នះឆ្នោតលោកប្រធានធ្វើនាយករដ្ឋមន្ត្រីលោកអនុប្រធានធ្វើប្រធានសភាហើយបើគោលដៅចម្បងរបស់យើងអញ្ចឹងយើងត្រូវធ្វើម៉េចដើម្បីឲ្យបានណាដូចបំណងយើងហ្នឹងត្រូវគៀងគរមនុស្សឲ្យមកចូលរួមបោះឆ្នោតហើយបោះឆ្នោតនឹងបោះឆ្នោតឲ្យសង្គ្រោះជាតិទៀតនឹងបានជាចំមកគោលដៅចម្បងរបស់យើងបើយើងនាំគ្នាធ្វើបញ្ហាហ្នឹងបាននឹងគឺជាសញ្ញាណមួយកំណត់ថាយើងជោគជ័យហ่ะប៉ុន្តែបើស្ត្រីអត់នាំគ្នាយកចិត្តទុកដាក់ចូលរួមក្នុងកិច្ចការនយោបាយអត់នាំគ្នាធ្វើសកម្មភាពគិតថារឿងនឹងទុកឲ្យប្រុសអញ្ចឹងការងារនឹងវាមិនសូវសកម្មបានទេយើងដឹងថាស្ត្រីច្រើនប្រុសតិចហើយបើស្ត្រីច្រើនស្ត្រីអត់នាំគ្នាធ្វើផងពឹងទៅលើប្រុសអញ្ចឹងវាអត់សូវសាយភាយទេអាព័ត៌មានហ្នឹងមកគ្រួសារមានម្ដាយមួយអាចនិយាយបានទៅសមាជិកក្នុងគ្រួសារទាំងអស់ខ្ញុំឃើញមានស្ត្រីបច្ចុប្បន្នហ្នឹងមានស្ត្រីមួយចំនួនហ្នឹងសកម្មមែនតើក្នុងកិច្ចការនយោបាយហ្នឹងប្តីល្មមឯងថាគាត់លក់ចាប់ហួយលក់អីផ្ទះគាត់ហ្នឹងគាត់លក់ដូរអីផ្ទះគាត់ហ្នឹងពេលដែលមានអតិថិជនទៅដល់ផ្ទះគាត់ហ្នឹងគឺគាត់និយាយជាងប្តីទៅទៀតហើយអ្នកខ្លះហ្នឹងមានការយល់ដឹងតិចតួចប៉ុណ្ណឹងប៉ុន្តែគាត់ឆ្លាតវៃក្នុងការចែករំលែកព័ត៌មានហ្នឹងណាក្នុងការចែករំលែកហើយយើងអាចចែករំលែកយើងអាច share ចំណេះដឹងរបស់យើងរាល់ថ្ងៃនេះយើងមាន Facebook ណាយើងមាន Telegram យើងចង់ចែករំលែកព័ត៌មានអីគឺយើងអាចបង្ហោះឲ្យគ្នាយើងលឿនណាចែករំលែកបានលឿនណាហើយបើយើងអត់ទេក៏យើងព្យាយាមនិយាយទៅកន្លែងណានិយាយកន្លែងហ្នឹងទៅផ្សារនិយាយផ្សារទៅស្រែនិយាយស្រែនៅកន្លែងលក់ដូរនិយាយកន្លែងលក់ដូរទៅបង្រៀននិយាយកន្លែងបង្រៀនណាកន្លែងថ្នាក់រៀនហ្នឹងបើស្ត្រីធ្វើបាននៅសកម្មភាពទាំងអស់ហ្នឹងយើងជោគជ័យហ่ะចលនាស្ត្រីហ្នឹងគឺល្អស្ត្រីខ្លួនឯងហ្នឹងក៏ខ្លាំងហើយខ្លាំងហើយគណៈបកមានការទុកចិត្តអាចផ្ដល់ការឲ្យយើងឈរជាបេក្ខជនអញ្ចឹងខ្ញុំគ្រាន់តែមានតែបើកខ្លីប៉ុណ្ណឹងហើយសូមឲ្យអស់លោកស្រីណាយកចិត្តទុកដាក់ក្នុងដំណើរការវគ្គបណ្ដុះបណ្ដាលនេះចាប់ពេលនេះតទៅហើយសូមឲ្យយកចិត្តទុកដាក់មែនតើណាសូមអរគុណច្រើននាងខ្ញុំជាសុគន្ធានីជាលេខាចលនាស្ត្រីនៃគណៈបកសង្គ្រោះជាតិសូមគោរពលោកប្រាជ្ញីជាប្រធានក្រុមការងារខេត្តកំពង់ឆ្នាំងសូមគោរពលោកស្ថានីចាគាត់ជាអគ្គហិរញ្ញិកគណៈបកសង្គ្រោះជាតិខេត្តកំពង់ឆ្នាំងនិងសូមគោរពលោកស្រីកិត្យាវលៈជាទីប្រឹក្សារបស់ចលនាស្ត្រីនិងជាគ្រូបង្គោលរបស់ចលនានិងសូមគោរពលោកស្រីកំណាត់ស៊ីមជាទីប្រឹក្សារបស់ចលនាហើយក៏ជាគ្រូបង្គោលរបស់ចលនាស្ត្រីហើយសូមគោរពបងៗ
นึ่งลูกใส่ได้มกปีปรำใบเศร้าจ้าโจรวมทั้งไงประดอประดาสตรัยร้อยปอนปนลือดำใบสตรัยสตรัยคือเชี่ยมีดาในปิภพโลกสตรัยกอดเมียนวหาซะนั่งเตะเตียงบ่อรอไอโจรวมขนองนโยบายชราอันเชียงบ่อรอตะเตะเตียงสตรัยเตียดจ้างบานในทาสตรัยยืงคือเชี่ยสตรัยดอชนามให้ในขนองสคาสลานี้คือเมียนสตรัยชนามได้กอดเมียนวอหาซะให้นังกวาดเมียนเซลวิธีขนมกาเตี่ยเตียงในขนมคมระบากวาดดับใบประไม้ประโมไปเชียร์ปูรอดเอาโจรวมขนมนโยบายให้นังโจรวมบอชนาวเป็นนี่ยังเตรกาจอชมูบอชนาวเนียงขยมโซมเจียธาจลนาสตรัยคือจีจลนามุ่ยตามกีเพียประเวียงสตรัยนังบอรอให้โดยโลกประยีบานเมียนสหายธาเยิ้งทั่วสกามาเพียบมันแมนจำเตอเอาไอ้เก้รุ่นชรานยิงเต้คือยิงตรึงแต่บังรังคลวนยิงบังการสมัติเพียบคลวนยิงเตอจอกมูลฐานเตอคมสังกัดระบอบยิงจ้านี่ให้คือเชียร์กำลังจัดมวยได้ขยมขนมเนียมตัดดักน้อมเชียร์เมียนกำลังจัดได้บ่รอเมียนกาเลือกตักจัดนึ่งจุบรุ่นเอาสตรีโชว์ชั่วชีไปกระจนขนมคมสังกัดระบอบคลวนปนใต้ก้าได้ชอชั่วขนมคมสังกัดบอกล้วนไปกระจนตรายแต่ดังท้าประเชียโปรอดในขนมคมระบอกบองปอนท่าตากวาดตรายกาไอกวาดควักขาดไอเยื่อตรายดังท้าก้าควักขาดก้ากบวอลระบอกกวาดเมียนไอคลาเยื่อตรายดังเติบเยื่อโยเชยจุ่มเนี้ยในขนมคมระบอกยื่อให้สตรายเยื่อตรายไตประกวดประเจนจมวยนังบอร์ดดำใบยื่อเตรียมเตี้ยยกเลขมวยในขนมคมบายืงบายืงอัดบานเลขมวยในขนมบายืงเต้ยยืงอัดบานชอบชิมเอคมเอ้มันจังยืงเธอแต่ประกวดประเชนชิมมวยนางบาราให้มวยเตี้ยขยมสังคมท่าลูกใส่ต่างอ้อในบันเตจเตี้ยนี้ลูกใส่กัจฉาและนางบังหัดบังเรียนอัมปีเพียบจินะดักน้อมนางกาต่อสู้มาเตะนี่ให้ยมสังคมท่าลูกใส่นางโยจัดตกดะให้เกรบจิจั่วในจมแดดดังต่างอ้อนี่ยกเต้ยอนุวัตเนคุมเนสังกัดระบบลูกใส่ยีปีสาระสำคัญระบบใส่ขนมวิสัยนโยบายช่วยตลกเพียบจะเนี่ยดักน้อมวันไงนี้คือน้องเนียมเชียสตรีเชียธนาดักน้อมต่อสู้มาเตะหนึ่งกาเนียเชียซาเทระนะตะกันสตรีเยอะเนื้อตามคมสังกัดดำไปยกจำแนกดังนี้ตบซับไซดอสตรีเยอะดำไปกะอ้อยกดเมียนกาโยดังปีตัวเนี่ยตีบอกก็หนึ่งปีสาระสำคัญในการบอชนาทที่น้องชนะปีปอนดับเปิลดับบําใบคางมุกจ่าสมอคุณดิฉันเอาไว้แต่สตรีโจรวมมาทั้งไงนี่คือสมบองพ่อคนต่างคนนี้ตรองตราบในเมรีนี่คือเมรีนเพียบจะเนี่ยดักนอมถ้าบัสันที่สตรียกจัดตกดะสตรีจังบานตัวเนี่ยตีสตรีจังโชว์เจมิคุมสตรีเตาแต่ปรังแปรงครุ่นไอ้ตัวเนี่ยตีเหมือนแมนอ๋อโลกโลกใส่หรือก็เทวดานะยอมมาได้ตีปนแต่สตรีโจจัดแต่มันตกจัดขลุ่นเองโจจัดแต่บำเพ็ญขลุ่นเองโจจัดแต่มันตกจัดขลุ่นเองถ้าขลุ่นเธอไม่คมอดบานตีนี่เจียกตาระบาดสตรีปนแต่ตัวจะยังนากระดอยสตรีชนะเจียสังคมท่าสตรีนังปรังแปรงดำไปบานตัวเนี่ยตีไปโปรกโกลบ่มน้องไงนี่สตรีชนะเจียกระนาปะสังครัวเจียจังบังการในสมัติเพียบสตรีเอาคลายเตาเจตนาดักน้อมคมแตงออกเนี่ยปีโปรคมนี่หายวิจิริกายในขณะปะบัสันจะคมมันชนะปีปอนดับผมใบยังประบาดเยอะปนใต้บ่คมปานชราหนุ่มตีหอตามาป้อนผมมวยเอาใส่สบายคมไม่เลยนี่ก็ต่ำล้างดับคมดับมวยเวลาชราไหนปนใต้บ่คมนี่ปานตะเพียมเอาสีพอยชนะปีปอนดับผมใบจะเกิดที่ยุ่งได้ขึ้นมาโชว์รูมบัดคำทีการบันดาลบันดาลสตรีรอยปอมบันลือระบอกอย่างนี้หากยมมวลดังบัดคำที่สมทลายนอคุณเนี่ยจะเจริญจมพัวบองใส่จิตคุณที่นี้เนี่ยมิงกัจฉาวเละเนี่ยมิงกำนันซีพองได้ได้เนี่ยมิงจังอ้อบานเชื่อหมกและบองไปบริเวณดอกมีดำไล่ดำไปเชื่อหมกโจรวมบันดอกมันดาสตรีเนี่ยแค่กำปองช่างยืงดำไปเอามีนกาเฉดดังโยชบะดำไปเอามีนเพียบจินดังน้อมหายไทยอนาคตชื่อเจ้าท่าบองโพที่ถึงอ้อได้บานชื่อมานี่บานโยกนึ่งจำแนกดังเราเชียร์ชื่อได้กวาดบานบังคับอย่างไรเยอะแต่อันวอดคุ้มคุ้มระบายยืนจุดเซ็ตของเรื่องกูจะมอระบายยืนทำใบเชียนแต่เราการดักน้อมน้องคมสังกัดระบายยืนยังยอมสังคมจีเจ้าท่า
สตรายืงและทีเตี้ยได้บ้านมาโชว์รวมสาขาสลาไหนนี่ก็ส้มเอาโยกดำรับกลุ่มรู้ดูอ้ออ้อดำใบโยตาอันบวชนึ่งปุ่งเรื่องจำในดังระบายยืงให้หนึ่งช่วยจิตยืงไอ้บ้านคำทางหายจงไปชอบนี่กลุ่มส้มประสบปอยจีจูนดอลบองอมมีถึงอ้อองปองถึงอ้อได้ชื่อสตรายไหนนี่ส้มไอ้บ้านชุกจีในชั้นปีปอนอภิมเพลนึ่งปีปอนผมไปเวลาเตะเตะวิ่งส้มไอ้บ้านจุกจีนังสกสบายออกเรียบาสมอคุณสมประกาศบัตรกรรมที่ประชุม